สบายดีพี่น้อง มื้อนี้เฮาสิได้มาสัมภาษณ์เนาะ เพิ่นน่าสิหนาวแฮงแล้วพุ้น ยืนเอาผ้าเคียนคออยู่พี่น้อง เอาผ้าแพรเคียนคออยู่ น่าสิหนาวแฮงแล้ว เอาป๊า สวัสดีครับป๊า ครับ ผมสิมารบกวนสัมภาษณ์ป๊าหน่อยเด้อ ครับ หนาวบ่มื้อนี้ หนาวอยู่ครับ โอ้ หนาวมาได้จักมื้อแล้วนี่ ก็ตั้งแต่ปีเก่าเลยครับ โอ้ ประมาณได้สองสามมื้อแล้วเนาะ ครับ ปีนี้ก็ตั้งแต่ต้นปีนั่นแหละ โอ้ ถือว่าหนาวแฮงแม่นบ่ ผมว่าแฮงเลย จั่งนี้แล้วคือแล้ว โอ้ ส่ำนี้พอดีเนาะ ครับ มันฮ้อนดีกว่าฮ้อน โอ้ แล้วลูกเมียเด้ บ่ได้ เจ้าบ่มีนำเขาบ่ ได้จั่งใด๋ ก็มีอยู่ แต่ฝากไว้นำบ้าน โอ้ มีอยู่ ฝากไว้อยู่บ้านเนาะ อ๋อ ถือว่ามีอยู่แต่ฝากไว้อยู่บ้านเนาะ แม่นครับ ช่วงนี้หนาวแฮงเนาะป๊าเนาะ หนาว จั่งใด๋ก็ดูแลตัวเองนี่เด้อป๊าเด้อ ครับ ครับ อ้าว ให้สุขภาพแข็งแรง เอา ครับผม จั่งใด๋ FC ก็ฝากกดไลค์กดแชร์ให้เพิ่นเด้อพี่น้องเด้อ ไผมีเมตตาก็ฝากมาให้เพิ่นแหน่ ผ้าห่มผ้าปก เพิ่นหนาวแฮงพี่น้อง หนาวอยู่ หนาวแฮงเนาะ ครับ